बेमा कर दे ना के सुरमा पिसला सुरमा के ऋषि बोनलासी। సో ఫ్రెండ్స్ డెమో చూసారు కదా, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో ఓల్డ్ సాంగ్ ఎక్సలెంట్ వచ్చింది, వీడియో సూపర్ అంటే సూపర్ వచ్చింది, ఎక్సలెంట్ ఉంది. ఖచ్చితంగా లైక్ చేస్తారని నేను అనుకుంటున్నాను. లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ముందుగా ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు ఏవైనా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ఉంటుంది, ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్, వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. ఫస్ట్ ఫోటో లాంగ్ ఉంటుందిగా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో దీనికి ఒక టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ 16 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేస్తే ఒక్కటే ఫోటోకి పేస్ట్ చేసుకోండి. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో అయిందిగా, ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సెకండ్ ఫోటో పేస్ట్, సో థర్డ్ ఫోటో పేస్ట్. సో ఇది కంటిన్యూగా సగం వీడియో మొత్తానికి ఒకటే ఎఫెక్ట్ ఉంటుంది ఈ ఎఫెక్ట్. సో కంటిన్యూగా సగం వరకు ఒకటే ప్రాసెస్ ఉంటుంది. సో కంటిన్యూగా ఇలాగే ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో నేను టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇక్కడ 14 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి ఈ ఎఫెక్ట్. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి యాడ్ చేసుకోవాలి. సో 17 సెకండ్ 24 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ దాని తర్వాత వచ్చే ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి ఇక్కడ. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ 2 ఫొటోస్ పేస్ట్, ఇంకోటి పేస్ట్. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి ఇంకో 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్. సో లాస్ట్ ఇక్కడ 25 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు లాస్ట్ ఫోటో ఉంటుంది, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మధ్యలోంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 18 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో లాంగ్ ఫోటో ఉంటుంది, దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ ఉంటుంది, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. లాస్ట్ 25 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి
అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియో మిస్ అవ్వకుండా చూడొచ్చు. తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.